హాయ్ ఫ్రెండ్స్, నా పేరు వంశీ. మీరు చూస్తున్నారు వంశీ తెలుగుటెక్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకు స్మార్ట్ వాచ్ అలాగే i7 బ్లూటూత్ అన్బాక్స్ చేసి చూపిస్తాను. వీటిలో ఓపెన్ చేస్తే ఫస్ట్ బాక్స్ అయితే i7 బ్లూటూత్ ఉంది. అలాగే సెకండ్ బాక్స్ అయితే స్మార్ట్ వాచ్ ఉంది. i7 యొక్క ఉపయోగం ఏంటంటే, మీరు ఫోన్కి కనెక్ట్ చేసుకొని బ్లూ కాల్స్ మరి లిఫ్ట్ చేయొచ్చు, అలాగే మాట్లాడచ్చు, అలాగే సాంగ్స్ కూడా ప్లే చేయొచ్చు. అలాగే స్మార్ట్ వాచ్ ఉపయోగం ఏంటంటే, సిమ్ వేసుకొని మీరు కాల్ చేసుకోవచ్చు, నెట్ బ్రౌజ్ చేయొచ్చు, అలాగే మెమరీ కార్డ్ పెట్టుకొని పాటలు వినొచ్చు. మెమరీ కార్డ్ అయితే ఎక్స్పాండబుల్ అప్ టు 32 GB వరకు ఉంది. గ్రేట్ విషయం అని చెప్పొచ్చు. ఫస్ట్ i7 బ్లూటూత్ అన్బాక్స్ చేద్దాం. ఓపెన్ చేస్తే ఇక్కడ సీల్ కూడా ఉంది. సీల్ కూడా బ్రేక్ చేసి బాక్స్ని ఓపెన్ చేద్దాం. ఓపెన్ చేస్తే మనకి ఫస్ట్ అయితే USB టు కేబుల్ ఉంది. అది మనకి ఛార్జింగ్ పెట్టుకోవడానికి బ్లూటూత్. అలాగే నెక్స్ట్ బ్లూటూత్ అయితే ఉంది. ఇది సేమ్ యాపిల్ ఎయిర్పోర్ట్ టైప్ ఉంది, వైర్లెస్ బ్లూటూత్ది. ఛార్జింగ్ మనం ఎలా కనెక్ట్ చేసుకొని ఛార్జింగ్ పెట్టుకోవచ్చు. అలాగే బటన్ని 5 సెకండ్స్ పాటు మీకు ఆన్ అవుతుంది, బ్లింక్ అవుతుంది లైట్. అక్కడి నుంచి అయితే మీరు తెలుస్తుంది మీకు ఎలా ఆన్ అయిందో లేదో అన్నది. అలాగే బిల్డ్ క్వాలిటీ కూడా బాగానే ఉంది, పర్లేదు, ప్లాస్టిక్కే. అలాగే దీని ద్వారా కనెక్ట్ చేసుకుని డేటా అలాగే ఛార్జింగ్ పెట్టుకోవచ్చు. అలాగే నెక్స్ట్ అయితే పేపర్ వర్క్ ఉంది. యూజర్ మాన్యువల్ చదివే ఏదైనా చెయ్యండి. స్పెసిఫికేషన్ ఉంది, మెయిన్ ఫంక్షన్, అలాగే ప్రికాషన్స్ కూడా ఉన్నాయి. దీన్ని ఎలా వాడాలో అవన్నీ యూజర్ మాన్యువల్లో చదవండి ఫస్ట్. అలాగే వీటిని పక్కన పెట్టేస్తే నెక్స్ట్ అయితే స్మార్ట్ వాచ్ అన్బాక్స్ చేద్దాం. స్మార్ట్ వాచ్ చూడడానికి అయితే స్మార్ట్ వాచ్ అని పేరు పైన ఉంది. అలాగే వీటి సీల్ కూడా వేసింది. సీల్ని బ్రేక్ చేసిన తర్వాత ఓపెన్ చేస్తే మనకి ఫస్టే పైన స్మార్ట్ వాచ్ ఉంది. ఇది గోల్డ్ కలర్ అండ్ గోల్డ్ అండ్ బ్లాక్. ఇది పైన గోల్డ్ కలర్ ఉంటుంది. పైన అయితే కవర్ కూడా వేసింది. కవర్ ఓపెన్ చేద్దాం. ఓపెన్ చేస్తే స్ట్రాప్స్ కూడా బాగానే ఉన్నాయి. వాచ్ స్ట్రాప్స్ స్మూత్గా నీట్గా ఉంది. బిల్డ్ క్వాలిటీ కూడా పర్లేదని చెప్పొచ్చు. గోల్డ్ కలర్ కాబట్టి వీటికి హోల్ ఆ పిన్ కనెక్ట్ చేసుకొని పెట్టుకోవచ్చు మీరు. అలాగే మనకి సైడ్ పవర్ బటన్ ఉంది, పవర్కి. అలాగే నేను ఆల్రెడీ ఇలాంటిదే కొన్నాను, అది రిపేర్ వచ్చింది. పవర్ బటన్ కింద ఏమో USB టు USB కేబుల్ ఛార్జింగ్ ఉంది. నెక్స్ట్ మైక్రోఫోన్ అయితే ఉంది. అలాగే బ్యాక్ సైడ్ అయితే మనకి స్పీకర్ ఒకటి ఉంది, అక్కడ నుంచి మీకు సౌండ్ అనేది వస్తుంది. అలాగే వెనకాల డిప్ ఓపెన్ చేస్తే బ్యాక్ ఇలాగా ఉంది. సిమ్ పెట్టుకోవడానికి ఉంది, మైక్రో USB సిమ్ పెట్టుకోవచ్చు మీరు. అలాగే బాక్స్లో బ్యాటరీ కూడా ఉంది, 380 mAh బ్యాటరీ, సారీ. అలాగే పక్కన మనకి మెమరీ కార్డ్ పెట్టుకోవడానికి కూడా ఉంది. బ్యాటరీని ఫిక్స్ చేద్దాం. ఫిక్స్ చేసిన తర్వాత డిప్ని అయితే పెట్టేద్దాం. పెట్టేసిన తర్వాత పవర్ ఆన్ చేద్దాం. పవర్ ఆన్ చేస్తే ఇలాగ వస్తుంది, లైన్స్ అన్నీ జాయిన్ అయ్యి వస్తుంది. టైము డేట్ మీరు సెట్ చేసుకోండి. అలాగే ఫస్ట్ కెమెరా ఓపెన్ చేద్దాం. కెమెరా ఓపెన్ చేస్తే కెమెరా ఇంటర్ఫేస్ అనేది ఇలాగ ఉంటుంది. ఆ పైన కెమెరా కనిపించే దగ్గర క్లిక్ చేస్తే క్యాప్చర్ అవుతుంది. అలాగే నెక్స్ట్ సెట్టింగ్స్ ఓపెన్ చేద్దాం. సెట్టింగ్స్లో అయితే ఫోన్ సెట్టింగ్స్, ప్రొఫైల్, సెక్యూరిటీ, కనెక్టివిటీ అన్నీ ఉన్నాయి. అలాగే రీస్టోర్ సెట్టింగ్స్ కూడా ఉన్నది. అలాగే మీరు పాటలు వినడానికి అన్నీ ఉంటాయి. అలాగే ఫేస్బుక్ ఉంది, వాట్సాప్ ఉంది, బ్లూటూత్ కూడా ఉంది. బ్లూటూత్ ద్వారా మీ ఫోన్కి కనెక్ట్ చేసుకుని ఫోన్ యొక్క కాల్స్ మరియు దీంట్లో మాట్లాడవచ్చు. పాటలు కూడా వినాలనుకుంటే దీంట్లో నుంచి వినవచ్చు. అలాగే బ్లూటూత్ ద్వారా ఫోన్కి కనెక్ట్ చేస్తుంది. ఈ ఫోన్ కావట్లేదు, సామ్సంగ్ 4. ఈ పేరింగ్ అని వస్తుంది కానీ అనేబుల్ టు కనెక్ట్ అని.
మిగతా ఫోన్లన్నీ చూస్తే బాగా ప పనిచేస్తుంది కానీ దీనికి మాత్రం అవ్వట్లేదు. దీన్ని మళ్ళీ ట్రై చేస్తాను. అలాగే మీకు దీనికి ఫుల్ రివ్యూ అనేది కూడా మీకు పోస్ట్ చేస్తాను. మనకి స్క్రీన్ పైన అయితే ఇలాగ ఉంటుంది. అలాగే డైలర్ కూడా ఉంది. డైలర్తో మీరు ఫోన్ చేసుకొని లోకల్ కాల్ అంటే సిమ్ కాల్, అలాగే నెక్స్ట్ బీటీ కాల్ అంటే బ్లూటూత్ కాల్, అలాగే మీరు మెసేజ్ కూడా చేయొచ్చు. ఇన్బాక్స్ మెసేజ్లు కూడా వస్తాయి. అలాగే క్రోమ్ కూడా ఉంది మనకి. నెట్ని బ్రౌజ్ చేయొచ్చు. అలాగే బ్లూటూత్ యొక్క కెమెరా కూడా ఉంది. బ్లూటూత్ కెమెరా అంటే ఫోన్ కెమెరా నుంచి మీరు ఇక్కడే క్యాప్చర్ చేయొచ్చు. అలాగే క్యాలెండర్ కూడా ఉంది. అలాగే ఫైల్ మేనేజర్ కూడా ఉంది. ఫైల్ మేనేజర్ ఓపెన్ చేయాలంటే మెమరీ కార్డ్ ఉండాలి. అలాగే కాంటాక్ట్స్ చూడడానికి నేమ్స్ కూడా ఉంది. ఇది ఫ్రెండ్స్ స్మార్ట్ వాచ్ ఇంటర్ఫేస్. అలాగే మైక్రో యూఎస్బి టు యూఎస్బి ఛార్జింగ్ ఉంది, కేబుల్. అలాగే యూజర్ మాన్యువల్ కూడా ఉంది. వారంటీ అయితే ఇవ్వలేదు. నేను ఫస్ట్ కొన్న వాచ్ అయితే వారంటీ ఇచ్చారు కానీ దీనికి అయితే ఇవ్వలేదు. ఈ పేపర్ వర్క్ మొత్తం యూజర్ మాన్యువల్ మొత్తం చదివి దాని తర్వాత ఏదైనా చేయండి. ఇది ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిన ఛానల్కి కొత్తగా వాచ్ చేస్తే సబ్స్క్రైబ్ చేయండి. అలాగే వీటి లింక్స్ అన్నీ డిస్క్రిప్షన్లో పెడతాను, అక్కడ నుంచి మీరు కొనవచ్చు. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి ఫ్రెండ్స్. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి. థ్యాంక్ యూ. అలాగే ఈ రెండిటి యొక్క ఫుల్ రివ్యూ అన్నది మీకు ప్రొడ్యూస్ చేస్తాను, స్మార్ట్ వాచ్ అండ్ బ్లూటూత్. దాన్ని బట్టి మీరు కొనుక్కోవాలో లేదో డిసిషన్